วิทอคอนเฟสชั่นน้องมิจูนลูกเนี่ยดอยเกินสมัยช่วยชั้นความรับปีปุ๊บลูก Gansberg A real German premium beer สระบีกัมพูจีพรีเมียมดราฟรูจีนสรอบบำพอดโทนี่กีกาณาดียาได้กู้เฮรันวัตโธชีตี้ตกจัดระบอบโลกเนี่ย Ice What the fun มัดโฟนกันแต่จุดสนั่นវាសួរទៅទស្សនកិច្ចជនប្រិយមិត្តទាំងអស់គ្នាស្វាគមន៍មកកាន់កម្មវិធីរឿងក្នុងចិត្ត We Talk Confession រឿងក្នុងចិត្តដែលមនុស្សគ្រប់គ្នាតែងតែមានរឿងលាក់ក្នុងចិត្តហើយយើងក៏លាក់ពេលខ្លះសំបីតែក្រុមគ្រួសារមិត្តភ័ក្តិឬមួយក៏មនុស្សដូចចិត្តដិតក៏យើងមិនអាចទម្លាយអាចកម្បាំងគ្រប់យ៉ាងទៅកាន់ពួកគាត់បានដែរប៉ុន្តែនៅទីនេះរឿងក្នុងចិត្តប្រិយមិត្តទាំងអស់អាចសរសេររឿងផ្ញើមកកាន់កម្មវិធីរបស់យើងបានដែលធ្វើឲ្យប្រិយមិត្តក៏ដូចជាទស្សនកិច្ចជនផ្សេងទៀតអាចរងចាំតាមដានស្ដាប់ដកស្រង់យកនៅបទពិសោធន៍ល្អៗរបស់ប្រិមិត្តប្រកាសថាទស្សនវិជ្ជាមនុស្សមួយកំណត់មួយមនុស្ស1000យើងក៏នឹងទទួលបាននៅកំណត់1000ដោយសារតែកម្មវិធីរបស់យើងនៅពេលដែលផ្សាយទៅគឺតែងតែមានប្រិមិត្តចូលរួមផ្ដល់នូវមតិយោបល់ល្អៗហើយយើងសង្ឃឹមថាប្រសិនបើម្ចាស់សាច់រឿងក៏មិនទាន់រកឃើញនូវដំណោះស្រាយណាមួយពេលដែលគាត់មើលខមមិននៅក្នុងកម្មវិធីរបស់យើងគាត់ក៏នឹងទទួលបាននូវដំណោះស្រាយល្អៗប្លែកៗពីប្រិមិត្តរបស់វិថុផងដែរចាប្រិមិត្តតារាកិត្តិយសនៅក្នុងសប្ដាហ៍នេះគឺលោកហុយយ៉ាឡេងលោកហុយយ៉ាឡេងពីអ្នកផលិតកម្មវិធីខ្ល้ายជាអ្នកដឹកនាំភាពយន្តហើយក៏ខ្ល้ายជាថៅកែភាពយន្តដៃខ្លួនឯងហើយឈានដល់រឿងខ្លះត្រូវសម្ដែងខ្លួនឯងទៀតផងមូលហេតុអ្វីធ្វើឲ្យលោកហុយយ៉ាឡេងលះបង់ខ្លាំងម្ល៉េះចំពោះវិស័យមួយនេះដោយក្តីស្រឡាញ់ជាមហិច្ឆតាឬមានមូលហេតុអ្វីនៅពីក្រោយព្រោះគ្រប់គ្នាឃើញថាជិត25ឆ្នាំមកហើយទោះខាត់បងទោះត្រូវលក់ទ្រព្យសម្បត្តិផ្ទាល់ខ្លួនទោះជំពាក់លុយគេសុខចិត្តជីកកង់ឲ្យតែមានទុនសម្រាប់ផលិតកុនតើមានមនុស្សដែលលះបង់ដល់ថ្នាក់នឹងមែនទេដូច្នេះជួបជាមួយនឹងលោកហុយយ៉ាឡេងទាំងអស់គ្នាចា៎ជម្រាបសួរបងប្រុសជម្រាបសួរស្វាដំបូងគេមនុស្សភាអបអរសាទរបងដែលទើបតែទទួលពានមកពីប្រទេសម៉ាឡេស៊ីបាទមានរំមិនដែរបងនៅពេលដែលទទួលបាននូវកិត្តិយសនិងពានពីឆាកអន្តរជាតិមកវិញបងបាទជាដំបូងសូមជម្រាបសួរទស្សនិកជនទាំងអស់ដែលកំពុងតែទស្សនាកម្មវិធី V Talk អញ្ចឹងបាទខ្ញុំរីករាយមែនទែនដែលកម្មវិធីបានផ្ដល់កិត្តិយសឲ្យខ្ញុំថ្ងៃនេះនឹងឯចំពោះពាននេះគឺជាពានអន្តរជាតិមួយដែលខ្ញុំរំភើបរីករាយមែនសម្រាប់ជីវិតយើងជាអ្នកបម្រើវិស័យភាពយន្ត23ឆ្នាំអញ្ចឹងនេះជាពានមួយដែលជូនដល់ប្រទេសកម្ពុជាទាំងអស់ដែលយើងទទួលបានពានភាពយន្តមួយនៅក្នុងមហោស្រពភាពយន្តអន្តរជាតិចាព្រោះមែននៅសុកសុកដែលអាចធ្វើឲ្យបងខ្លាចទៅជាបុគ្គលម្នាក់កាន់ពានតំណាងប្រទេសកម្ពុជាបានទេបងចំណាយពេលវេលាច្រើនណាស់ដូចបងបានជម្រាបអញ្ចឹង23ឆ្នាំជាងចាតែខ្ញុំគិតថាចិត្ត24ឆ្នាំចិត្តថា25ឆ្នាំទៅចាស់ហើយជាធ្លាប់បានឃើញបងរាយរាប់ច្រើនដែរតែថ្ងៃនេះគាត់ជាឲ្យបងមកនិយាយអស់តែមុននឹងនិយាយអំពីដំណើរដើមរឿងនៃក្តីស្រឡាញ់នឹងការចូលប្រឡូកខ្សែភាពយន្តចង់នឹងថាបងយករឿងអីដើម្បីទៅប្រកួតជាមួយនឹងកម្មវិធីពានរង្វាន់អន្តរជាតិ IFA នេះបាទបាទនិយាយទៅ IFA ហ្នឹងមិនមែនទៅតិចដងណាខ្ញុំទៅ3ដងឯងលេខទី1យករឿងវិកលចរិតទៅក៏បានពានដែរដល់ពេលលើកទី2យករឿងថ្មប់ទៅក៏អត់ដែរអញ្ចឹងលើកទី3នេះក៏យើងឃើញ alert ពីគណៈកម្មការយើងមានសង្ឃឹមតាឲ្យណាមួយយើងជាប់នៅក្នុងដដើមពាន best actor ទៀត best actor ទៀតក្នុងចំណោម20ប្រទេសហ្នឹងហើយជាប់5រឿងហ្នឹង best actor អញ្ចឹងយើងអង្គុយចាំអត់តែហ្នឹងឯងអញ្ចឹងស្រាប់តែសុកសុកគណៈកម្មការគេប្រកាស father ទទួលពាន special jury award យើងចង់ភាំងហើយយើងកំពុងតែឈរថតអញ្ចឹងទៅគេថាឡើងយកពានឡើងយកពានអញ្ចឹងបានយើងអូពេលហ្នឹងបងពងកាន់កាមេរ៉ាថតអត់ដឹងខ្លួនឯងតែគេហៅឈ្មោះខ្លួនឯងទេបាទបាទបងមកអត់គិតថាឬក៏កុំមុនថាត្រូវតែបានពានអីមួយពេលហ្នឹងកាលណាយើងគិតក្នុងអាលីស best actor តែយើងអត់បានគិតថាអូយើងបានពានគេហៅ special jury award ហ្នឹងបានពានពិសេសរបស់គណៈកម្មការដែលគេដាក់ឲ្យហើយក្នុង20ប្រទេសហ្នឹងគេឲ្យតែ2ប្រទេសទេឥណ្ឌូនេស៊ីនិងកម្ពុជាយើងបាទអញ្ចឹងមានន័យថាអាចថាវាមិនមែនជាពានសម្រាប់តែបងម្នាក់តែសម្រាប់កម្ពុជាបាទអញ្ចឹងត្រឡប់ទៅវិញពីចំណុចចាប់ដើមពីអតីតកាលរបស់បងដែលថាអ្វីដែលធ្វើឲ្យបងចាប់យកអាជីពនេះចា៎និយាយទៅយើងបម្រើវិស័យនេះ23ឆ្នាំហើយខ្ញុំចាប់ដើមឡើងនៅកាម8ជាប់បាក់ដប់ហើយហ្នឹងគឺមកប្រឡងនៅនេះប្រឡងអីក៏អត់ជាប់ហើយបន្ទាប់មកទៀតក៏យើងបានឃើញគេរើសសាសក្បាច់គុណដបងកាលហ្នឹងលោកគ្រូហ៊ុយសាននៃគូឌីសេវិតក៏បានបរៀននៅក្លឹបមួយឈ្មោះ MSL អញ្ចឹងហើយពេលហ្នឹងហើយយើងក៏ដាក់ពាក្យទៅរៀនគុណដបងទេប៉ុន្តែនៅពេលដែលយើងឡើងរៀនហើយស្រាប់តែខាងក្រោមហ្នឹងយើងអត់ដឹងខាងក្រោមគេមានបរៀនលបាំគេមានបរៀនចម្រៀងបរៀនសំដែងទេប៉ុន្តែក្រោយមកគេថាសុំពួកគុណដបងមកជួយលេង
จังครูก็จอมเอาไปนึกยังไพลางเลยชาเออดึงกันเลยไม่ขมาเกียร์เกียร์ยังนะแต่ก่อนมาครูกดปรับยังนะการสันแต่ยังไม่ควอลเนี่ยมือเตะก่อยเลยตัวไอ้ปรังเลยตัวนึงไอ้จังเตะแต่ก่อนมาจังจับดามดังตั้งครูก็คืนปุ่ยยังปุ่ยนี่เลยแต่น้องอ่ะโจเรียนสลาจัดสลับปะอ่อนจังยังถังยงโจจังนับไปได้ยังโจดาวสลาจัดสลับปะเพลี้ยมโดยเมียนปุ่นลังโดยเมียนไอ้แบบโดยแบบโดนเยอะบานเพียบท่าโอ้อัตนายสลายอย่างนั้นหมดฉะนั้นยังมันต่อสู้เรียนพองยังเติร์ดทอดไอเกพองยังนะตัวแบกเราเนาะตัวแบกเราตัดปีละจังไม่ได้ท่าบอมมอนหนึ่งผลัดการที่คือบอมทอดมอนเลยบ้าเราทอดอ๋อหรือซาแต่บอมโอคลักกดกระทาภายจากบอมจากผลัดการพูนไอเติร์ดบานทอดตัวไอตามปัดบอมบุมราวิไซทอดนั่นคือตั้งปีมอนบ้าตั้งปีจำนอนน่ะยูดิสโก้นั่นสมุยคเนียนั่นให้ยังทอดปีลานั่นตัวไอเกนอนุยังเจอทางไงนะบันยังชินตลอดนุบ้ายังปรังตลอดหูได้ยังชินตลอดจิตตัวไอไอคอยเมาก็ยังกระทำสมรภูมิเวียมไอตัวไอที่จะน้องน้องกี่เรื่องโดยเกรย์โดยอะไรจ้ะจึงก็ตลอดมันกระทำบัดจังดาววิสัยนี้ปุ่ยยังมันได้จัดถ่ายยังดาววิสัยนี้เอามือจับจึงให้ก็จับดามโอ้จึงยังมีเมียชินตระดักเตอร์ชินตระเนี่ยดักน้อมเรื่องจึงให้จับดามช่วยลีกำราเกย์ช่วยเรียบเพลิงเกย์ดับใบสู่เกย์จังได้บังจังเจ๊จังดังหมดน่ะเป็นจังกีปรับยังตือกำราจึงกีปรับยังดักเตอร์ยังช่วยเลิกกดจึงตั้งกดจับดามสลายยังกดเอายังฟื้นจุดมวยแก่ต่อมาทิศก็ยมบานอ่ะแก่ผลิตกรรมแคมโปรนี่แก่ให้แกเอาดักล้างคือดักเรื่องขมอยบ้าไอ้ยังเธอมันตะโบงจะนอนนั่งตังปีปอนปีปอนใบนั่งยังเธอเรื่องเตะขมอยติงบ้าเตะขมอยติงก็ตัวตัวบางการกลมตัวจานประตบมาติดก็โจดอลปีปอนปรามนั่งยังเธอเรื่องขมอยดามใจชีวีได้กินสกอลดอลรองไงนั่งขมอยดามใจชีวีเนี่ยคลาตังปีตู้หรือดอลทมจังจับขมอยดามใจชีวีเต้าก็วิสัยเพียบยนต์ยังจับดามดูลรงกรจับดามบัดฟีเตอร์จิคาสิโนปีนึงให้ได้จมกึศถ้าจมยังสลายวิสัยนี่มาจะวัดจะเล่าวิสัยนี่จะดูเท่าไหร่บ้าดาวเป็นยังเตอร์นึกเคยโอ้เตอร์ตัวนกบังยังการนักบันโจตัวบายอนจับดามโจเทกาตัวบายอนเฟอร์จีพลัดกอเทอร์จีเนี่ยพลัดกรรมทีดาวเป็นยังเฟอร์บานมาชนะยังเตอร์ก็รงค์กรจับดามบักเวียหลังเวงคลายจีรงค์กรอันตรายจีประจังเรื่องฮอลลีวูดยังเตอร์ยังกึศถ้าเมาไปไงจังยังเขาเตอร์เวงบ้องจับดามสมเลียค้างตุ๊ตัวสมพิมสมตัวเธอการรุ่นไอ้สลังเนี้ยฉันก็ตัวบักกรมหุ่นไอ้เนี่ยน้องปีปอนด์ดับใบนั่งบักดักผลิตกรรมมีแต่จับฟิล์มนั่งจับดามล้างคือยังเธอเรื่องตีมุ้ยก็จบใจได้เรื่องปรึงอบหายประตบมอติเรื่องกับเพลงก็อาจจะว้าก็อาจจะนั่งกันน้องตีซากับเพลงแต่ยังลูกกับเพลงอัดเตอร์โจลเมย์เกย์ได้ซาแต่จำเนียนเยอะเวกขมเอาตลอดมาติบันยังจับดามกุยกุดกุยเซธาทื่อเรื่องมุ้ยได้เตอร์ตีซากราวสก๊อตแลนด์ฉันก็ยังดึกเคยจะเซเรื่องวิกอลจะรักไหนวิกอลจะรักคือจะเรื่องมุ้ยได้ยังทื่อคลุนไอมาอัดกามวยเนี่ยนะแต่ยังสังคมทาวีหนึ่งจบใจการนั่งยิ้มตะเมือเรื่องดอนบริสนั่งเวลมนอมเสดียงยังไหนไอ้กี่ปีมองไอ้ปีนกูยมุกเรื่องย้อมอ่อนนักก็เปียกกระดาษเลยยังมาจะคัมทาวีเปียเป็นยังเกย์ได้บ้าสับดาวปีประจังไงตีมุ้ยสโรปงไต วิอ่อนมีมันนึกของยังบะตึกจิตมันเด่นบ้าไอ้การน้อยยังสอละกองมวยกองมวยยังกูยแล้วสับตาแฟนก็ลุยทอดให้กดพญามาก็ท่าบอกเอ้ยกูบะจัดเรื่องมาไอ้ล้อคนไทยเกียร์ตนเกียร์ตนจองจับรอมยิงยังนะไงนู้นคือยังอ้วนมองจู่ละเคยรูปนั้นให้ยังทั้งไปชูจังให้พอมองได้พอเต้ดำใบเอาไอ้จับน้องก็ยังคืนฮะยังมันเรียบรอบจ้ะดำใบก็มาเกตีนเลยยิงจึงยิงเซมองยังทั้งยังดาวดอลจุ่มได้ดูแล้วยังทั้งจังยังทั้งยังจังได้จีกองให้กัดจู่กระดาษConfession น้องมิจูนลูกแน่ดอยเกินขบมชงวยชั้นกำรับปีปุ๊บลูก Gansberg A real German premium beer สตรามีกัมพูจีพรีเมียมดราฟรู้จีนสรอบบมพดโทนี่กีกาณาดียาได้กู้เฮรันวัตโธชีตี้ตกจัดระบบโลกเนี่ย Ice What the fun มัดโฟนกันแต่ชิดสนันกัดโจกระดาษไอ้ลานบกงอมมั้งนี่จะเลือก
ประวัติตีมวยได้ยังจังจังบาดถึงจัดหดจังสำหรับขลุ่นนะปัจจัยนอกไปเดี๋ยวยังพอกนึงเต๋อจับดามาเนี่ยได้บานมือยังเนี่ยได้เนี่ยได้มือยังตัวบุ้งนั่นคือเนี่ยได้ยุลวีก้อนดูสกีจังตัวเรื่องยังนึกวิเศษโดยตัวสกีไปจังกีบานมือจังกดโจกับมันโจมีเซกับบอลกมไอ้กมไอ้เนี่ยกมบาดเจ็บกมเทสตัวมุกเตียจังไงจังไงซาซาซาจราเหมือนเต้นยมกุยอานะยมกุยสระตุกเนยยมกุยสระตุกเนยจังรุมเพิ่มเห็นจังเต้มันนึกจับดามบกเต๋อมาทีมฟอดมันนึกปิ้งกับพอมาปิ้งกับพอยมสบายเจ็บเหมือนเต้นให้ยมจีกองปีมาฮอลเต้ามาฮอลปีโรงมวยเต้าโรงมวยเนี่ยปีกันนะปีมาดอมโอลิมปิกเต้าซึ่งเหมือนใจเนี่ยพวกก็จีตามยังมองบอกไอ้ปิ้งเนี่ยเรายมตามไอ้เต้านอจังเต้ก็มีสักกองมวยแมนนั่นไงจะนั่นสารกองมวยสบายจัดเหมือนเต้นให้ก็บานดามการนกบานดามจะนั่งติดตัวก็ประต่อติดเตียนจังก็ยังฟื้นเรื่องทุบหมกนั่งจะมวยนั่งตัวใส่หันจันในรถนั่งนั่งไงเรื่องนั่งตุ๊กคลางเหมือนเต้นปุยยังแต่ละใส่เรื่องบางยังจะสกปรกใหญ่ยังนั่งอ่ะทั้งไงเธอเกี่ยสายยกเธอเกี่ยคลายแต่ไปจังเนี่ยบองโอนกับสูนมือกับสูนโยยังได้ก็กดสบายแต่เป็นนั่งเรื่องทุบนั่งบองจะโนบานจราอันอัดมีนปะจำได้ให้น่ารู้ก่อนแต่บองยังเต้ทุบดีกี่ยาวยังเวลาตอนมีนยังหุ่นมวยเกี่ยเปียกกระดาษมันเนี้ยแต่เราไปได้ยังควาลุยดีทายยังจังละอ้อกีธาอัดไทม์นี่ไงในทับปัญหาครบบ้างจังยังถือลุกอาคนคนไอ้ห้าสับไปร้อยลุกต่อไอ้กี่สามสับไปร้อยจังยังสอนไปไปร้อยประต่อมาเตี้ยยังเทเรียงตุนกรรมขมอดมีเตี้ยก็เวียบานตะกี้ยังเตยให้ประต่อมาเตี้ยก็ยังได้สารกินยัยท่าขมายังเทือดเรื่องขมอดจังเทือดเปลี่ยนนักวิชีจับดอยยังยังกันดึกฮะแล้วสะเทือนชีวิตมันองให้เรื่องปกนั่งได้เมียนายกเทือดจังยังนั่งเทือดเรื่องดำใบโกนนั่งไอ้ยงดอกสรองเจงปีจีวัดปัดในกางวัดอนาลอมนั่งจีเรื่องปัดมวยได้ไม่นานก็เทได้ตาแทะซิโครนั่งไอ้ยังบ้านตัวเรียนแทะซิโครตัวเด็กมวยประกอบมาแคร์เธอสบายขมเอาตุกปุกหมดซอยังนั่งจังมันเรื่องนักเรียนเรียนกุนดำไหลจังให้นาเปย์ได้ประจังก็ตัวบ้านการกอมโตรจานปัญญาได้ซาแต่ปีนั้นคือโควิดมาดาวปงซาวใหม่ไปจังเธอบัสันจีกรมเมียนโควิดเพียบจนต้องไอ้ประตูคลังดูยืนทมุบอย่างบ้าจังเรื่องนั้นประตูตัวบ้านจุกใจให้ก็ยำถ่านจังกรมตอนตะเรืองขมเอาก่อนปีโควิดมาดอลโควิดมาดอลก็ยังสงอมดังเธอไอ้ก็ยังนึกถ่านโควิดวิจิเรื่องประวัติศาสตร์มุ้ยได้ยังจองเฟอร์เวียบ้าจังยังก็สมบัติจัดถัดเฟอร์เรื่องโควิดดำบวนแต่ใจดอนนี่นะไปได้จบโควิดยังบักให้ยังด่าเรื่องนึงมองบ้าแต่ทีมพอดด่าเต้เวียเมียนมืออ่านเวียปราชัยมาซาเตียปราชัยมาซาเตียได้ซาตายยังแล้วแต่ก็วิ่งมีนลอยดมกับพูนได้ให้ย้อมเดี๋ยวต้องมาชนะย้อมเทือบ้านมาเรื่องมาชนะย้อมเทือบ้านมาเรื่องตู้ใบย้อมจะนั่งปีใบเหมือนก็อดใจอดกรนแบบมาชนะได้เตรเลยจังเราไปจังเต้มาครบนึกดั่งตะเลยโควิดดำบุญเราไปวิ่งอ๋อลิงเชนมองตัวดำย้อมปากกาลุ่ยเตะลุ่ยไอลุ่ยนั้นเราไปย้อมประต่อชีวิตติดนะไอการนั้นยิงชิดจับมาพอเราไปเราไปยิงสุดใจจังเต้ให้ยิงบอมไรวิไซนึงมาเพย์ชนะมาเหมือนนะกินลุ่ยได้มาตีนยิงนะไอ้การนั้นยังชี้จับยังมันประกาศยังใจเนี่ยยังเลียยังฉบมุกบอลให้ยังตันเอซีมเรียบเป็นยังไงได้ยังชี้จับเหมือนแตนให้เลือดตีมือยังโมสลับครูนมาดองแล้วไปมาดองจนนี่คือตีปีนะครับจีตีปีสำหรับยังให้ยังโจจัดประกาศเพลิงอังยังตันสกเซ่ยังโจจัดประกาศเพลิงอังจังนะตลอดยังมีลายยังโจจัดประกาศเพลิงแล้วไปไงนั่งประกาศเพลิงให้จังโหลดโจเพลิงนึกคืนยูฮูจัดหนูมันตายใจดอนโดนตากดกะยืงบ่าก็เธอยืงอ่ะเละไดซันอ่ะเละปุ๊บเต้ยังหยุดดาวไอ้ของยังหยุดบัดอารมณ์นั่งคอยคอยมาเป็นเต้คอยคอยบ้องนึกไปเดี๋ยวบ้องปราใจให้ปราใจเตี้ยเงือบล้างบานติดก็ปราใจเตี้ยไอ้เด็ดเฟยบ้องนึกแต่จุ่มเนี่ยพอต่อเติมหมกเตี้ยบานไปเดี๋ยวยังจับไปพลึงนะมาเยอะคอยยังจะแต่สดับโทสดับไอ้เต้ยังดังแทะการสลับคลุ้นวิจิมเปิดบาปให้ปริหัดจุยเตะทีมพอดยิงเท่าดังคลุ้นไอ้ท่าดูได้คือจะคลุ้นไอ้เมียนนาเกี่ยวมึงเงือบไปมาช่วยยิงเตะจังบ้านยิ่งตลบมาวิ่งทางยิ่งเงือบมานอนเตียดให้ยิ่งมารอวิสัยเพียบยนต์มานอนเตียดจังให้ยิ่งก็สำหรับจัดท่าอ๋อลุยจังยิ่งส่งสักการมวยอลดีจังก็ยิ่งสอลเรื่องมวยขมอยโจ้แล้วไงได้ยิ่งมันเสร็จจังยูสคริปต์ไอ้กดเมื่อกดโอเคจังเล่นฟื้นมวยขณีจังก็ยิ่งมันฟื้นเรื่องนั้นคือยิ่งมันทลายดักนอม
บ้านลุยกะลางมุมเป็นประตอเตียดจังนะให้ยังต่อสู้ให้ทีมพอดหรือหมอจูนตัวตัวบ้านการกรมตรงจะมาดองไงบองอาจหนึ่งเกาะกลายนุ่งจัตหาพายจิตจิตวัดบองพายจิตบาก็จับไปเป็นหนึ่งต่อเตอร์หรือก็เนยปงกระทำมันดังจะเตยเยี่ยมมาเตียดแล้วผู้จิตวัดยังไปล้างจอล้างจอเราจ้ะอันนี้จัตุกตาวิจิการจับดามปีปีบ้านบองนุ่งเป็นบองปอบบมพอดได้จิตวัดดาวดอดุนักการมวยได้สังฆทาจังสำลับครูนเป็นได้พอบานเมาวิอัดบานโดยใจได้ยืนหนุ่มปังบองหลุมบักได้จุดดมหนักแค่ไหนครับเป็นน้องหนึ่งวิลึกดีมวยนี่วิกอลจะรักนะวิกอลจะรักตั้มปัดวิลอ่อนแต่ปะเดบอนเกียร์ตอนเจ้ามือระเบียบจังไม่ก็เกียร์กึศหักคนขมายวิมีน้ำลายเป็นหนึ่งจังนุ่ปีปีนั้นไอเดียยังชิวจับให้นุ่ปีได้จับดามกีพอกพอลเต็มมือจับดามยีเปลี่ยนนั่งมันปวดกดเต็มมือก็ทางหล่อหล่อจังบีมุนกีกดเวียนลายทั้งไม่เต็มมือวิอัดล้อเลยทำไมบ้องมึงกึศหักเป็นแบบบ้องต่อสู้ตามแบบเพย์ชนะเจมมาดอปีนี้มาเพย์ชามเชียงวิ่งอัดตอนบานโดยไอเด็กบองการให้บองบองกระทาแต่มกบองประตอนในวิสัยนั่งเตี้ยเรื่องมือก่อเป็ดเด็กบองเธอไอจกเจมือให้บองหนึ่งจะใจเป็นวิสัยมือนี่ที่ประตูยมีนแผ่นกาบางยมวิ่งมันเสียจะนู้ยูคำสมาวนู้นั่งยูตุกไอคมิคเมจินวันกร้อยยิงตัวตรายมุนตุกไอคมิคเมจินวันกร้อยให้แผ่นกาบางยมทมพอดกินยมเธอเรื่องปองใจมันติมเปิลแต่ไปยมเธอเรื่องปองใจมันติมเปิลให้บานในพิรักได้ยมบ่มราวิสัยพิบยนต์วีสำหรับย่อมวีกรบกรอนเลยนุ่งไปดับบ้องแล้วบ้องขบแบบย่างแต่งกระไดสลายแต่งแบดดงแต่งเนื้อชิมกาปรองไพร่แต่งลอยดับใบวิสัยมือนี่แต่ไปคลายบ้องก็ตัวแบดคำมันปีเนี่ยได้อัดจูบปีบ้องให้บ้องบะตักจัดคลังไงเป็นนังโตจัดอันจัดคลังไงปีมุนทลบปีมุนทลบแต่ซึ่งแต่คังปบูลสลูขเนียนมกอันตะคืนกดคำมันกันไงยังจุกบ้องชาวชาวได้ไปคลายบ้องบ้าแต่ยังจับดามจ่าตุ้มยังจับดามเกิดยังจับดามสดับโทจังยังตะขมิ้นนาเกสลันยังตั้งมาโรยเนี่ยได้ประกอบจีนมันเนี่ยปีเนี่ยสอบบัตรสัญจรบ้องไอ้เขาไปมีกลุ่มเด็กท่านจังจำนายไปสำแดงคุณไอ้บ้านเชิญชื่อนางเตยยี่ตื้อยิ่งกึศแทนมาตอนนี้มีมันติดตัวได้กึศแทนตะแกรงคุณไอ้ดาวตัวคุณไอ้ที่ไปตื้อยิ่งเรียนในสลาวจัดสปะจำนีงหางสำแดงจึงยิ่งชี้จำนีงสำแดงยิ่งประกอบให้จังยี่ท่านเอาไว้เดี๋ยวยังจังทื่อคือทื่อแต่ตัวแต่ปะบะเลงแต่ยังปะบะจูเกมาเลงจังจริงเลงคนเองเนี่ยสุดได้มันก็โจลบ่บายเชียบองโอ้มือจุดนู้นก็บางเคยไปการแล้วบองบองมีแต่เนี่ยคอมเมนต์ด้วยบองอย่างจังท่าแต่กายคนเองทอดคนเองฮัทได้ผมจะตูบเซงนี่บริษัทบอกปะเลยยังไม่ดังยังไม่รำโตจัดไหมใช่ไหมจังสังคมถามบองโอ้เนี่ยคอมเมนต์ต่างไลน์นั่งพี่เยี่ยมขบเรื่องไปตายแต่เมนไฮพาร์เมนไอเนอร์ไปกราวอันนั้นไปบองมาบัลลูตัวจูบโอเปสะตัวจูบกาบะตะจัดตัวนักน้องไปใส่ก่อนบองกระทาตาแต่สิ่งจุนสถาบันเปปอนหรือก่อนมหาจุนเนี่ยคอนโทรลกูแต่เฟอร์ไอคลานเอาไปไอวิสัยพิบยนต์ขมายยังได้จมอันพิบยนต์มันทำวิสัยไอดังอ๋อมันในทางทางการรวบรวมทางการเนี่ยได้นักน้องปลอกนั่งพิจูนี่มาได้วิสัยพิจารณาที่จำเป็นต่อมาตีมวยคือตุสนิกชนตุสนิกชนคือถ่ายตัดดาวทำลายเอาพลัดก็ได้เฟื่องอ้อมาเอามาทำเรื่องปีกับปงประจังขมายนั่งบ่อเตะยิงกูแต่เอาทำลายแต่เรื่องขมายสั้นใช่แต่ขมายมันนะบ้าแต่พัดดึกบองใหญ่เวอร์ชันแบบเยอะเงี้ยทำมวยพบโลกโดยเฉพาะฮอลลีวูดได้ระบายลำดับไปพบโลกได้ซากรนี่เองเธอการมันได้ทำช่วยเจ้าท่าบองโอนนั่งประกันชอบนักเปียกมวยท่าขมายเฟิร์สส้มอ้อยเปล่าฤทธิ์อาตพิบเตอร์ขมายจัดตกท่ามันเดี๋ยวมันเนี่ยคือชื่อจำนายได้ช่วยไอวิสัยเปลี่ยนจนขมายยังรีจำรานบักขมิ้นกาบักมกปีเนี่ยคอนโทรลชื่อจนขมายยังอยู่บ่ไว้บองโอนอมปูไม่เมนเตวิสัยเปลี่ยนจนมวยนี้ถูกใบดับชั่นน้ำตีก่อนในแต่อดโอเคหรือก็มาโรยชั่นน้ำตีก่อนโดยเกได้ประสันบักประชาชนของประเทศยังเหมือนความตรอพองตาเอาพบลูกหน้ามาความตรอยังบ่าจังยังมีแต่กำลังจัดสมัยบองอย่าเลยต่อเตี้ยไทยยังประเทศเอาคนในบองในกลายในเนื้อจมูกในวิสัยมันนี่ให้เจอในแต่จามเมื่อท่าประมาณชั่งทั้งหมดเตี้ยบองหนึ่งจกใจในเลือดวิสัยมันนี่ทายทางการต่อสู้กงหนึ่งบ้านสมรัฐบ่าเจอในแต่จูนปอบองเอาคนหนึ่งบ่าเอาคนบองให้บาตุบไปชีบองได้ได้จมดอกหน้ามวยหรือก็ให้คอยเติมมินหัวไอ้การล้างก่อนได้ก็เป็นใต้เนื้อขยมกระทาประหารจีไปคะก็บองห้อยจะเล่นได้เชื่อมมาจากชีวิตจามาจากเต็มกระซาปีกำนาได้เมียนนี้ก็ทรวงกระทาหัดไว้บางเชียกัดโดนี่คือเชียกัดโดมุ้ยได้กัดโดขมิ้นไหนวิทอคอนเฟสชั่นน้องมิจูนลูกเนี่ยดอยเกินขบมมวยชั้นกำรับปีปุ๊บลูก Gansberg a real German premium beerสตรอเบอรี่กัมพูชีพรีเมียมดราฟรู้จีนสรอบมพดโทนี่กีกาณาดียาไดกู้เฮรันวัตโธชีตี้ตกจัดระบอโลกเนี่ย
Ice Water Fun មិត្តហ្វូនកាន់តែជិតស្និទ្ធกันกันจำกาโดกนุ่งใดจูนสรายหอนกาโดอายเตอจอร์ในเตียงยอยำแต่โอนมันพร้อมยองเพื่อเอาไอ้บองอสองคำยอยำปลายคลายเตอจีสรอปนบ่งធ្វើកាដូអនុស្សាវរីយ៍ជូនស្រីគ្មានបំណងចង់ដូរយកវ័យពីអូនប្រងកាន់វាសាំងសំសម្រាប់ពើមានស្មូនតែអូនបែប្រកែកមិនតទួលស្រីដល់ក្តីស្មោះត្រង់ពីបែងដូងអូនមិនតទួហើយបែកខ្នងធ្វើប្រងើយមិនព្រមតទួព្រោះវ័យសូមស្រីមេត្តាប្រាប់ចំឡើយឬមួយអ្នកកិនថាគ្មានដំឡៃបាយឈិនបើនាងទទួលយកកាដូតែឥឡូវត្រូវហូតឹងភ្នែងដោយសាស្រីបែងដងស្ទើប្រេងកាដូប្រែជាគ្មានន័យអ្វីអ្វីត្រូវរលីក្នុងថ្ងៃនេះកាដូគ្មានណៃហាងតៃក៏ក្រំគ្រាព្រោះយើងមិនមែនជាគូនីស័យបាទតែជឿនក្រោយពីយើងបានស្ដាប់រឿងបងបងចលែងយើងពិតជាមានមោទនភាពដែលបងដួលហើយបងងើបដួលងើបដួលងើបមកដល់ពេលនេះគឺគាត់នៅតែមានក្តីសង្ឃឹមប្រកបណាស់ដែលក្តីសង្ឃឹមប្រៀបដូចជាកម្លាំងមួយដែលអាចរុញយើងឲ្យដល់គោលដៅបើយើងដួលកន្លែងណាយើងងើបឈរឡើងយើងបន្តដើរទៅមុខទៀតបាទចារឿងយើងកំពុងតែមើលកដៅឬក៏នៅក្នុងជីវិតយើងទាំងអស់គ្នាសុទ្ធតែដឹងថាគ្មានជីវិតណេណាដែលថាមានក្តីសុខក្តីសុវ័យរហូតទេប៉ុន្តែអ្វីដែលសំខាន់សម្រាប់យើងគឺយើងត្រូវមានការតាំងចិត្តយើងត្រូវមានក្តីសង្ឃឹមក្តីសង្ឃឹមនៅមានជីវិតនៅមានអ្វីៗគឺយើងអាចជំនះបានដែរបទពិសោធន៍នៃជីវិតបងមានអីដើម្បីចែករំលែកជូនបងប្អូនមកសុំជើញបាទនិយាយទៅបទពិសោធន៍ជីវិតខ្ញុំសូមប្រាប់ដល់អ្នកទាំងអស់គ្នាជីវិតវាមានឡើងមានចុះហើយការបាក់ទឹកចិត្តប្រកបជាមានប៉ុន្តែយ៉ាងណាក៏ដោយកុំរើសយកការសម្លាប់ខ្លួននិយាយតាមត្រង់ចង់និយាយថាពេលខ្លះយើងគិតថាយើងនឹងសម្លាប់ខ្លួនដើម្បីឲ្យគេយំសោកដើម្បីឲ្យគេអាណិតដើម្បីឲ្យគេនិយាយពីយើងតែអស់ខ្លាំងមួយអាទិត្យមួយអាទិត្យចប់គេទៅបាត់ហើយគេធ្វើការងារផ្សេងទៀតយើងក៏ទៅគេក៏ទៅហើយគេក៏ឈប់គិតពីយើងលីខសលហើយយើងអត់បានស្មារតីបើយើងនិយាយពីធัวព្រះយើងអត់បានឡើងទៅឋានលើទេយើងក្លែងរូប
ดี๋ยวยมยมราวิสัยศิลปะมาพยายามใช้น้ำให้ได้บ้านยมเนื้อบานเตียงดักใบดักตึกคือโดยสารแต่ลุนไอ้สลายมาเป็นเนื้อบานให้สุขมแต่ตัวมกตีดเวียนหนึ่งปลายก้าให้มีสบายจัดในการเงินหนึ่งจังสมจุนโป้เนี่ยต้องออกนี่กับปงตุสนะคลายแต่จีบกโกลอ้อช่วยจีดยังต้องออกนี่บ้าเอาคนมาอย่าเลยจุนโป้ผมน้องบองจุกใจเอาคนในบองใจแม่เรื่องนั่นอ้อแต่แกไปหมดบ่อยเยอะในขนมไทยนี่ไอ้กลายเป็นบ้านสระประเดิมมาแต่ไรก็อยู่ให้ยืมเงียบหมอสระประเดิมระบบประเดิมบัดยืมเป็นประเดิมซะนะไงนี่ยืมบ้านแต่ตัวเรื่องไอ้พี่แฟนมายืมบ้านจ้าเอาก้นตัวสิจวนนักน้องสัปดาห์นี้ก็ยังมีใส่เรื่องระบบประเดิมจ้าสำหรับใส่เรื่องระบบประเดิมเยอะนักน้องไงนี่คือกรุ๊ปเนี่ยหนึ่งยี่ก็เหาะเนี่ยแต่ไต่บ้านใต้ก็เหาะคลุ้นไอ้เหมือนบ้านมีแต่คลุ้นไอ้เติบดังถ่าคลุ้นไอ้อย่างหนาแต่มาจ้าใส่เรื่องคลุ้นไอ้บ่ายเชื่อมันจุลปีคลุ้นไอ้ตัววิ่งใบดงปีนักน้องรูปกายแต่มวยสุดสุดได้บ่งบ่งการเมืองที่วิถีต่างออกนี้ชมบานตามบานการเมืองที่นี้ตั้งปีจับดามระหดหมกแค่นี้ชมจองในใจเรื่องตาเนี่ยสลายเพศโดยที่นี้ขอดายหรือเตะชมจองดังนาธาตาชมเชื่อมโนประเภทนาชมชมมาเกี่ยหายชมธาหมาตั้งปีชนะปีปอนอภัยมวยการุชมเรียนในถนัดที่ดับปีชมกบาลสกอร์ในเรียนเนี่ยได้เกเรียนถนัดจมูกหนึ่งชมเกสอาณาเนื้อเป็ดชมเคยโมเกหายเกมือหมกชมมาดองมาดองโดยเตปธิดาจังเกตังจับดอกได้สังเคราะห์หมกเอาชมหมกได้ยิ่งเล่นจมูกชมในขนมเนียมจมัดแผลใต้กายพระระบบเนียงเฟย์ชมดังทานเนียงก็ลุยสลังชมได้แต่เนียงกรอนตายมันใหญ่ใส่ล้างหมกเรียนธรรมดาชมกบาลเคยเนียงหมกเลื่อนจริงชมพรุทารอดองชมมาได้หมกยืดจริงเนียงเตะชมกบาลสูเนียงใบเล่นสาวทาหมกเลื่อนจริงไอ้เตี้ยประหารไม่เพียงห้อยตามมือเป็นนุ๊กนี่ก็ฉลาดทาหมกเป็นนักหายไปติดดังได้มันลุ่มบอกว่ามันละหอยยมเลือกแบบนี้ก็ในใจเลงใต้พลอดหมอดหันในใจท่าบานนักเลือกปิมบัตเตอร์เลยนักหอยนิ้งก็ท่าแมนแม่เนาะแตงหยุ่นยมมกชมชมเอียนพองนำมุ้ยพลอดหมอดในใจจังชมก็เดาะเลยปีกตาตัวติงไอโฮบใต้เปย์ตัดดอลนิ้งก็บานสู้ตีท่าเอียนยมแมนยมก็ชลอยท่าเมียนนะตัวติงไอโฮบซะหายนิ้งก็บานพญาไอชมติงน้ำปังมือไอเนียงได้ใบใครหายเดี๋ยวปุ่ยยืงตายแต่ศาสนาคณิตโดยจิกูสังสาใส่หนึ่งใส่อ๋อชมเมื่อไปมุดสมานตามนุษย์พร้อมบ้าดอกเป็นเมื่อจะอ๋อเจี๊ยได้สลายเดี๋ยวเบียงมนุษย์ใส่ให้นางมนุษย์ใส่ดอกถนัดมัดแพะเกี่ยจะล้อมเป็นมวยถนัดหายกระซองใส่ชมหนึ่งเดียงมันสเตอร์ได้ปุ่ยยืงกับบ้านบางการเนื้อหนุ่ยสาวบริจิจารันจมวยคณีดอกใส่หลุมฮัตแต่ดาเลงหอบไอไปตุ่มนี้เปรียบโดยจิกูสังสาได้เกี่ยสังใส่มันคอมเมนต์แต่บะสุธาชมเตอร์จีไอหนึ่งเดียงชมก็ชลอยเหมือนเจงได้ดังตรำทางชมเมียนอารมณ์ท่าสบายจัดเนเปย์ได้เตือนนาหมกนาปีเนี่ยจมูกเนียงปีทั้งไงกระไรเปย์เจงเลี้ยงชมบ้านแต่เต็งไอโฮบจมูกเนียงหายก็บ้านจูบโปรสอาร์ประจำถนัดที่ดับปีได้เกมเมื่อหมกยิ้มหายเหนื่อยเยิ้มแบบเอียนหมกการชมหายชมก็เหนื่อยเยิ้มดักเกวินเปนุเมเนสไรได้หมกจมูกชมจิปุมากชมก็บ้านสู้ท่าเออเต็งไอเตยไลน์แต่เพลิดเมื่อโปรสอาร์ใจดอนไอเปย์หมกดับเตะชมเมื่อเฟซบุ๊กเคยแกแอดหมกชมก็มือคือมันเนี่ยเพราะได้ชมจูบเป็นได้ใจเลงชมปัจจัยสบายจัดจังฮะเพราะมันได้มีโปรสอาร์ตแอดหมกเตะยบล้างชมกับบ้านเคยซาระบอกเกซาคือชื่อมันเนี่ยเพราะนู้ดได้บานชาดหมกชมย้ายชมระหดส้มสลายชมเป็นนู้ดชมมาดังกันจังไม่ก่อปราบเกธาจำเมื่อสันเกก็โอเคปรามทั้งไงกร้อยสายล้างคือจิตทั้งไงขูบชมบ้านพอนครองเฟซบุ๊กท่าแฮปปี้เบิร์สเดย์มีเนี่ยครูลูกครูปามะมัดพร้อมแต่งมีมันเนี่ยใส่เด็กชมสลายจุนเปิลชมปนแต่มันเนี่ยพร้อมนุกกดกับบ้านจุนเปิลชมโดยขณีกดในใจหักโดยจิตชมจิตซองซากดจังให้ชมสไตล์เบบี้แต่ชมมันบานตอบเกเป็นเตะสลับแต่เป็นนุกมัดแพะใส่ระบอกชมกับบ้านชาติมาชมท่าเยอะเกมีซองซาบาดเจ้าไอ้หายนอกยมมันตอนกระเตะท่าเนียงประจันชมแต่เนี่ยบ้านด่ารูปคังปีใบดองชมกระซูเกเป็นท่าไม่ด่ารูปคังจังเนียงกับบ้านชลายหากชมปัจจิมันดักสมานท่าเนียงประจันชมเตะคือประจันเนเปได้ชมบ้านจูบมันเนี่ยปรนุดับโบมาเลยหากชมก้อนใหญ่สมรู้หนึ่งเนียงเนียงกับบัดคังสายล้างชมบ้านเคยมันเนี่ยปรนุอาดเมื่อชมหากชมก้อนใหญ่ยมดักเหนียบล้างชมกับปงได้กัดมันเนี่ยไอ้ท่าชมสลายใส่หรือกับปรใต้กระดาษประตูโครนไอ้ท่าเพื่อโรยจานคือชมสลายสไลระหดดอเตอร์ห้าสมุยเพื่อโรยรีไอมนุษย์เพราะตรำตายสายสับปรมบนเพื่อโรยปนนอประสมใบแต่ชมเบอร์มกมนุษย์ไรก็เอียนเชื่อมนุษย์เพราะได้หากชมกระทาเตอร์อนาคตชมมันดังจกในนานุเตในใจไอ้ใครเจาะยมบ้านด่าและคันโครนไอ้ท่าเป
ปได้ขย่มโยมนุปรมาทเวจิสฟ้าไหมกึกย่มมันจังมีนโกนุเตตัวดังท่าดัดปุยปงปามะอย่างนากระดอยแต่บักย่มโยมนุสไรขย่มมันอาจมีนโกนหายก็คลายเนี่ยจัดค้างเกี่ยมเงยปามะโยมกแต่ตกเนื้อนาหายหนุ่มมีนการเรืออาเกี่ยมมันแต่ตัวสกอลหายดีในหายย่อมจองสู่บองบองต่างอคเนธาตาสลายเพชรโดยคณิคอได้เต้หายโฮมาดาวเปเรียนจับช่อมมาดังเตธาช่อมกู้แต่สำหรับจัดสลายเนี่ยหน้าอิปัตประกอบบาเมียนและคานแต่งปีแบบนี้ในขนมคลวนช่อมส้มเอาเชื้อจำหลายมกช่อมพองหายก็ออกคนบองบองได้บานอ่านหนึ่งสำหรับเสียเรื่องปีดามรอจับFashion น้องมจูนลูกเนี่ยดอยเกินสบายช่วยชั้นกำรัดปีปุ๊บลูก Gansberg A real German premium beer สตรามีกัมพูจีพรีเมียมดราฟรูจีนสรอบบำพอดโทนี่กีกาณาดียาได้กู้เฮรันวัตโธชีตี้ตกจัดระบบโลกเนี่ย Ice Water Fun มัดโฟนกันแต่ชุดสนันធ្វើតាមបេះដូងវានឹងឈឺចាប់ធ្វើតាមធម្មជាតិប្រហែលជាមិនឈឺចាប់តើគួរធ្វើយ៉ាងណាបេះដូងអើយបេះដូងคำสมได้ถ้าคลุนไอ้สำจรอ
บทจำเรียงมุ้ยได้สับหายกูแต่ยอมมันใหญ่เนื้อเป็นนี่ตักพเนกชมโฮเป็นนี่ปรุงมนุษย์ชมสลันยิ่งกระทาเปลี่ยนนี่ประหารจีอารามระบบปอนใส่ได้กับปงแต่สลันปอนก็เหมือนแมนจีอารามปอนเป็นนี่อารามปอนคือกับปงแต่เมียนจุ่มเรือท่าเรือยอมมุ้ยแน่แต่เนี่ยได้กับปงแต่ชื่อจับครั้งคือจีมนุษย์ใส่ได้กับปงแต่สลันปอนปอนเหล่านี้เธอแต่สำหรับจัดบ้านฉบับปรุงเหล่านี้กับปงแต่เมียนมนุษย์ปีเนี่ยได้ปอนสลันกับปงแต่ชื่อจับบ้างแต่ผัวบ้าผัวเหมือนวิสมักสไปน์ถองท่าเนี่ยแต่โอนสไลน์ตั้งปีนั่งกอดเหมือนเชียร์ผิวเพชรตัวเยอะเมียนเหมือนเนี่ยเพชรโดยเยอะนะเป็นจังเยอะเป็นคล้ายเยอะไอ้เป็นยังกระเชิญยังไอ้ชกุดบ้านนั่งอะไรนั่งเนี่ยจ้าบ้องไฟจะดักน้องหรือปนจราเนี่ยบ้องเป็นแบบปะเรื่องนั่งบ้องหนังเอาเรื่องนั่งเหมือนจับได้ใบหน้าดับเรื่องก็เต๋อกูเวียนต้นดอกแถวช่วยๆน่ะเชื่อนานาได้กดกดกดปะฮานเปียร้อมท่ากดเรือโยมวยแน่เทิดปัตเตอร์ปัจจุบันนี้คือปีพบโลกกีบานสับสายตะลมตะลีแถบเรื่องสไนฮะเพจประมาณก็สลังคีเตอร์นั่นคือสับบอลไอ้ฉันเดี๋ยวยำเย้ยังสู้ครูนายน่ะสลังไอ้เธอหนึ่งเตอร์เดี๋ยวเธอเดี๋ยวครูนายสลังเธอเดี๋ยวจัดครูนายอย่างนั้นวิ่งอัดใส่ชีจับปัตเตอร์ตัวสกอลในขนมสังคมปัจจุบันกับนิดบางยังในขนมสกมัยคือยังแต่การต่อปุยต่อปงจึงยังยิ่งเอาอย่าบอกมันในยังบางแห่งปราบปุกมาได้แต่ก็มีปฏิกรรมทำไมไอ้บางส่วนจะกดตัวโอเคบางกดมันตัวแต่ยังถอดดอกใส่ไหมจริงจริงแต่ยังเล็บแต่มันเนี่ยยังเละวิ่งมีน้ำดอกใส่จังให้พ่อโอนไปหยาบดอกใส่เรื่องนี้บันทัดปลุกอารมณ์มนุษย์ปีเนี่ยติดแต่กับพงศ์จามพ่อโอนขณีอดังหงายคะแนนดังกระทำโอนกับปงแต่สลายเมื่อที่เรื่องก็เรื่อยโยเกอัดเกินในขนมกาเปรี้ยวต่างอ่ะบริษัทแบบโอนไปต่อเรื่องในการอายุมนุษย์ปีเนี่ยแบบโอนสลายในการแต่ใช้จับใช่บางเชื่อท่าการได้ยื่นบ้านในชั้นมนุษย์ได้ยื่นสลายก็จะได้สกได้มันไงเราบานเตะให้ก่อนเมียนลอยนะติงบานได้จังโอนกับปงแต่สนในขนมดำเนินการมวยได้เมียนสำนักในขนมเพลอรำคนได้ปอนถอดดังท่าเลยสกเพลอรำเวียมันเหมือนแต่ชีวิตจำไหนเมื่อทางชีวิตเองเพลอรำยังหล่อยังสบายยังเพลิดเพลินมันเป็นไปดงอายครูนัยคนได้คอมเพลตงานเดินลุกนี่โอนอารมณ์ในใจมันในอันเต้เชื่อไปใช้ปอนคำพูดรู้ในทางสังคมขมายได้เอาปุ่มมาได้จังเคยโกนเหยียบก้าจังเคยโอนมีนโกนเอาคนชราเอาคนในแต่เอาคนปอนในบ้านเรือโยกการทีวีทองชิคไลโมเดปอนอันเยี่ยเรื่องบ้านโดยไอเดียบอลอย่าเล่นกับแผลจังทำในยืงชุบหึงเฉินไปในยืงทราบหึงปริมาเตอร์ก็ไม่รำท่าเออมันในยืงมีปัญหาชราในไหนในนี้เรื่องนู่นจังสำหรับแต่สนาการทีวีทอปเหมือนเหมือนที่เรื่องได้ยื่นสตับสมเปียดเลยแต่จากการเลือกตั้งจัดทุนไอ้เนี่ยเป็นได้ยื่นมันนั่งท่าโอ้เนี่ยนี่เกิดความมีเรื่องได้จังยื่นเรื่องปนังมีไอ้เกย์จุบเหื่อหมดปนังในครองวีทอปเกย์อาชรองกัดบ้านด้วยบองอย่างเลยจังดูหลุดถอบสมบัติได้ไม่เกิดก้อนเลยแต่ก็ต่อตามได้สลายก้อนบ้านจังเออยื่นหมดปนังท่ายื่นตั้งครอมันเกย์ครอจึงยื่นเปียดแน่ยื่นให้ดวงคุณไอ้จังเอาคุณมองอย่างเลยเงี้ยนึงบ้านจะรวมจุดมันในการที่บ่ายยื่นบ่าจ้าเอาคุณนับเพลงมาตุ้งสิ่งจนจำนานตุ้งสารการที่บ่ายยื่นให้ก็สมศรีศาสตร์เอาเพลงมาได้ตกชัดการมิติจะเซมกันการมิติยื่นให้ก็สังคมท่านนี่คือเชื่อการมิติดาดาตุนตีสำคัญช่วยเลือกตักจัดเอาเพลงมาต่างอักเนียจะจบในสัปดาห์กลายเปรียบเรียนหนึ่งเมื่อใดเรียนได้สุดเลยจำเรียบเรียบ่า